హాయ్ ఆల్, వెల్కమ్ టు 3K ఆర్గానిక్ సీడ్స్. ఇవన్నీ ఏంటో చూస్తున్నారా? పిచ్చిక గూళ్ళు. ఒక మూలకి మా గార్డెన్లో కొబ్బరి చెట్టు ఉంది మూలన. ఆ మూలకి ఈ పిచ్చిక గూళ్ళు పెట్టాయండి. ఎన్ని పెట్టాయో చూడండి. వీటికన్నా బెస్ట్ ఇంజనీర్ ఎవరన్నా ఉంటారా? అసలు చూడండి ఎంత బాగా వాటి గూడు కట్టుకుంటున్నాయో. చూసి చాలా ముచ్చటేసిందండి. అందుకనే మీకు కూడా చూపించాలని ఈ వీడియో చేస్తున్నాను. వీటి సౌండ్స్, వీటి కిలకిల రావాలు అన్నీ వింటే ఎంత బాగుంటుందంటే, నేను మధ్య మధ్యలో మీకు బ్రేక్ ఇస్తాను, వాటి సౌండ్స్ కూడా వినిపిస్తాను. వినండి. విన్నారా వాటి సౌండ్స్? ఎంత కిస్ అంటున్నాయి. మనకి రాదులేండి ఆ సౌండ్, అవి వాటికే చెల్లుతాయి. చక్కగా గూటి లోపలికి వెళ్ళి ఎలా గూడు కట్టుకుంటుందో చూడండి. వాటి కలర్ కానీ, అసలు వాటికి ఉన్న షేడ్స్ కానీ, పిట్టలో ఉన్న షేడ్స్ కానీ ఎంత బాగుంటాయి కదండి. చూడండి ఎంత మంచి బ్రైట్ ఎల్లోలో ఉందో ఇది. ఏంటి తొంగి చూస్తున్నావలా? అర్రే వెళ్ళిపోయిందండి. పర్వాలేదు, చాలాసార్లు వచ్చి వెళ్తూ ఉంటాయి. ఎందుకనుకుంటున్నారు? అవి వాటి ఇల్లులు కట్టుకోవాలి కదా. కానీ ఎన్ని గూళ్ళు పెట్టాయో చూడండి ఈ పిట్టలు. అసలు ఒక్క నిమిషం వీడియో తీస్తే అండి వాటికి ఏమర్థమవుతాయో తెలియదు, కానీ చాలా చాలా వస్తూనే ఉంటాయి. అవి గూడులు కట్టుకునే టైం అంతా వచ్చి వెళ్తూనే ఉన్నాయండి. నాకు అసలు చూస్తే ఎంత బాగా అనిపించిందంటే, వాటి గూళ్ళ నుండి సన్న నార తీసి చక్కగా లోపలికి దోపి బయటికి కుట్టినట్టు చేస్తున్నాయి. దానివల్లే అంత గట్టిగా వాటి ఇల్లు వస్తుంది. కానీ బెస్ట్ ఇంజనీర్స్ అనొచ్చు కదండి. ఎందుకంటే మానవ మాత్రలో మనం చేయగలదుమా? అది వాటికి న్యాచురల్గా వచ్చిన పని. అసలు చాలా బాగుంది కదా ఫ్రెండ్స్. ఇవి మా గార్డెన్లో ఇలా గూడు కట్టుకోవడం అనేది మా అదృష్టమనే చెప్పాలండి. ఎందుకంటే ఈ మధ్యకాలంలో అసలు ఈ పిట్టలు, పిచ్చుకలు కనపడుతున్నాయండి. అసలు మనకి కనపడట్లేదు. అలాంటిది ఇంత గ్రీనరీ ఉన్న ఏరియా చూసుకొని న్యాచురల్ ఫార్మింగ్ చేస్తున్న ప్లేస్లో వచ్చి ఇవి ఇన్ని పెట్టడం అనేది ఎంత ఆనందం కదండి. అసలు ఎన్ని గూళ్ళు పెట్టాయంటే చూడండి, ఎన్ని గూళ్ళు ఉన్నాయండి. అన్ని గూళ్ళు ఒకే దగ్గర చూడడం చాలా అరుదు. ఇన్ని ఒకే దగ్గర చూస్తుంటే మనసు ఎంత పులకరించిపోతుందో కదా. ఈ పిట్టలు ఎక్కడి నుంచి ఆ సన్న నారు తెస్తుందో అర్థం కావట్లేదండి. నాకు తెలిసి కొబ్బరాకుకున్న సన్న ఈన తీస్తున్నాయా అని నాకు డౌట్. ఎందుకంటే చిన్నగా గమనిస్తే కొన్ని ఆకులు, ఎండిపోయిన ఆకులు, ఒడిలిపోయిన ఆకులు కనపడుతున్నాయి. సో దాన్ని బట్టే అక్కడి నుంచి తీసి ఇవి గూడు కట్టుకుంటున్నాయా అని అనిపించింది. ఎందుకంటే ఇన్ని గూళ్ళు కట్టాలంటే ఎంత దూరాల నుంచి వెళ్ళి తేవాలండి. ఎంత దూరాలైనా వెళ్తాయి, ఎంత దూరం నుంచి అయినా అవి తెస్తాయి, ఇక్కడ ఇల్లు కట్టుకుంటున్నాయి. చూసారా అన్నీ ఎలా ఉమ్మడిగా కట్టుకున్నాయో ఒకే దగ్గర. ఇన్ని గూళ్ళు మనం ఎప్పుడూ చూడలేదు కదా. నేనైతే చూడలేదండి. ఇది చాలా గొప్ప విషయం అనే అనిపించింది నాకు. ఎందుకంటే ఒక చెట్టుకి ఎవరి దగ్గరైనా 1, 2, 3 మ్యాక్సిమం 4 చూస్తాము. ఇక్కడ ఆల్మోస్ట్ 16 గూళ్ళు ఉన్నాయండి ఒకే దగ్గర. ఇది చాలా వింతే కదండి. ఎలా ఉంది ఫ్రెండ్స్? నచ్చిందా? నచ్చితే కామెంట్ బాక్స్లో కామెంట్ చేయండి. మీ 3K ఆర్గానిక్ సీడ్స్.